我是廖坤圖，啊，若聖類同鄉叫我廖醫師，啊，若佇教會啊少年啊，叫我廖長老。啊，我是佇這個1969年的6月底來佇聖路易斯，啊，頭頭是佇彼個是華盛頓大學的 Barnes Hospital 的病理科，啊，頭頭是做 fellow，是 Ackerman，老師叫做 Ackerman，Dr. Ackerman，伊是彼陣是全世界出名的這個病理外科病理的權威，伊逐年攏去世界各國去演講，抑是去做這個consultant，啊又寫兩本冊，一本是關於這個外科病理，就是 surgical pathology，啊一本是關於這個 cancer 的代誌。我本來是無想講會來聖路易斯，但是因為這個較早就是69年的春天的時，我想欲請來伊遮，啊，伊隨閣共我拒絕講無法度，阮已經有真濟人申請欲來啊，都愛予我等三四年，啊，我將愛覺悟講無法度來，因為這伊是太出名了，啊，所以我就開始申請欲去加拿大，啊到實在加拿大已經攏好勢啊，攏會使去啊，啊，這個5月底，伊好電伊敲電話來講，講有空位的你欲來無？原來就是伊本來咧換這個血液病理，這個人，怎好電伊走去別位，啊伊伊下跤無人會當創這項代誌，啊𪜶伊華盛頓有的病理科家己訓練出來的人，𪜶無一個攏讀這個血液病理，所以攏無法度。啊我佇彼個病理科這個住院醫師訓練的時，我有訓練這個血液病理，所以啊，伊真愛講我來到伊遮，但是所以我按呢好定年啊放下一切，啊，趕緊共加拿大彼邊講，啊，講我袂當去啊，啊，我就準備來聖路易斯，啊，69年6月底來到聖路易斯，啊，彼陣聖路易斯遮我毋捌一個台灣來的同鄉，等後到我7月開始就職，啊到9月中，我去人通遐个這個就是 immigration office 遐，移民局遐，啊去 interview 欲提 PR 的時，才去拄著這個一個老爸佮一個囡仔，兩个踮遐咧講台灣話，啊我才去共問，講啊你佇台灣來啊？我啊到底聖路易遮有其他的台灣人無？伊講有啊有啊，足濟。原來這人就是陳蓋山。啊，伊共我講講，阮聖路易遮真濟人攏佇拜六下晡，佇這個Hillman Park 遐。有有時佇彼邊拍過啊，咧拍 softball 就是壘球，講你若有欲見𪜶遐的人，抑是欲來拍，你攏會當來。我講好啊，我若有時間我就會去。啊，像以後我差不多逐禮拜下晡我攏去。啊，佇遐熟似足濟這個彼陣的留學生，啊，佮少年的，彼陣逐家攏少年啊，差不多攏30歲左右的。啊，捌著啊，丁伯君阿丁，啊，佮這個黃大林，當時仔嘛會去，啊，佮孫憲雄，人講孫大仁，啊，佮這個鍾開元，啊，柯作初，啊，尹勝光，啊，閣會個，抑有其他幾個我記袂起來。這個叫做羅洪先，你有印象無？哈？羅洪先。羅洪先，啊，佮一個陳啥物？哦，走足緊的陳，足𠢕走的，走足緊的。伊若講講一個信號，啊，伊就一直走，一直走，走到第三塁去。啊，阮守的人就球一直等，一直等，後壁等。啊，伊就隨著，伊若去講啊，真攏有彼個入分的機會。啊，李永做啦，李永做。好。啊，彼個寒天第一屆這個 Christmas party，第一屆參加 Christmas party，佇這個啊，Washington U 遐 Barnes Hospital 後壁，遐 parking lot 彼所在有會當入去一間地下室叫做 Newman Center，啊，佇遐啊，若像逐家拍那個，一人攏做一項，啊，佇遐逐家做伙啊，慶祝啊，做伙食。哦，彼陣是上快樂的。來美國了後，第一擺佮台灣人按呢聚集做伙，啊，講台灣話，啊，食食台灣菜，啊，上歡喜的所這事。啊，以後我想，都較濟台灣人慢慢仔來啊，啊，有是少年的醫生來遮閣訓練，啊，有是這個留學生閣開始來啊，啊，啊嘛有人啊轉職，彼陣聖路易斯大間公司就是孟山都，啊，佮這個麥當勞 Douglas 後來變做波音，啊，落尾因為是這個𪜶的職業的關係，有的攏想愛離開，啊嘛真濟新的閣來，啊，無論按怎，同鄉會人數慢慢仔增加。啊，我佇1974年去予選做同鄉會會長。啊，這個以前，阮這個壘球，阮這個台灣聖路易斯隊嘛，定定去別位佮這個中西部的這個其他的地區的隊啊去比賽，連啊友誼賽啊，親像啊，密西根有啊，安阿伯，彼是 University of Michigan 的學生隊，啊，佇土耳其有一隊叫做老仙隊，彼隊攏是彼個啊，彼陣有佇食頭路的人，啊，𪜶少年的時攏捌拍過棒球，佇台灣捌拍過棒球，所以確實𪜶真老練，攏是這个選手隊啊。啊，𪜶遐若有普魯普魯大學的普魯隊，普魯隊有彼个𪜶的教授佮學生混合的組織隊。啊，芝加哥有兩隊，芝加哥一隊是 University of Chicago，一隊啊，彼就是學生隊，但是教授啊，佇遐咧共伊指導，共伊帶頭。彼陣，教授我會記是叫做李李彼个。李彦哲，李啊，李元哲，李元哲嘿，李元哲對，李元哲，哦，伊做頭，啊，另外一隊是是講另外一隊是這个，這食頭路的，敢是是較無較北邊遐個人，啊，閣去 Wisconsin，Wisconsin 就是 University of Wisconsin 有一隊。這就是原來啊，教授佮學生混合的隊，啊，閣佇佗啊，哥倫比亞應該有隊，但是哥倫比亞較早真漢的來咱新锐拍。啊，Kansas 有 UK 佮 Kansas State，閣攏講一隊，啊，較早攏毋捌，咱也毋捌去遐拍，啊，伊也毋捌來。啊，毋捌去這个中西部其他的都市拍，啊，所以咱家己按呢拍。哦，啊，閣我想講的猶閣辛辛那提無，印第安納波利斯也無，哥倫巴斯嘛無，啊，所以阮就這幾个隊啊，逐逐年輪流攏去𪜶遐拍。啊，阮有一擺練甲成績上好，就是去普魯拍彼屆拍第二名，第一名是日出的彼个老前隊，第二名是咱。啊，1974年，啊，咱主辦欲佇聖路易拍壘球，啊，原來順紲欲辦中西部的學聯會，台灣人學聯會。啊，彼陣拄好佇5月底，拄好彼个 Memorial Weekend，啊，我予選做中央會會長，啊，都愛主辦，都愛計劃。啊，彼陣同鄉真真合作，逐家按呢啊，有的吼主動欲起來做幹事啊，欲鬥相共。攏毋免人去拜託，你共電話共敲者，伊咱共講啊欲啊，請你起來共幫忙，伊隨就答應。啊，彼年，阮增加，若像增加到十隊的款，攏總有十隊的款，就是 Columbus Missouri 吼，彼個 U 啊 University of Missouri 有一隊來。啊，佮 UK，啊，佮 Kansas State，啊，攏各一隊來，所以彼年加三隊出來。啊，比賽結果，彼年我袂記佗一隊贏。啊，彼年哦，足濟人來。啊啊，當然彼陣，咱的同鄉。真少人有厝，有咧食頭路厝，真濟攏是學生、留學生。啊，所以這个外外隊來，有的是住佇咱的人家厝，啊，有的是啊住佇可能住佇學校的宿舍。啊，我知影，我彼陣拄當買厝買無偌久，啊，阮 basement 足闊的，我住佇 Chesterfield。